আল্লাহ, ও তো তাই, তাই কিতা করে হুনইন নি। ইয়া আল্লাহ, ইয়া আল্লাহ, চিল্লাইতা বে, আমি তোর বুড়ো কালর জামাই। আব্দুল হাসিম ভাই, তুমি ইনো কিতা? শুনো, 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 আমার দুর্বুড়ি। আমি তোর বুড়ো কালর জামাই। আমি কিতা আইতাম পারি না নি, কইলা যাই। ও আব্বা! ও ভাইসাব, ও দো, ও দো, আব্দুল। এ, কিতা রে আব্দুল হাসিম? তুই ইনো কিতা লাগি আইছো? ওই রে উঠো, শুনো, দুর্বুয়া। আমার লগে সুন্দর করি মাতো। আমি ই বাড়ির হুবো জামাই। হবু জামাই আইছইন, এমন বাড়ি দিমু জানোস নি, চেঙ্গলা হাত নাচি নাচি যাইবে। দেখরায় নি সুডল দুর্বুয়া, আমারে বুলে বাড়ি আইতো, আমারে দিন দিয়ে রে, শালো তোর বইনরে না নি, আমি তালাক দিয়া যাইমু কিনা নি। আর তুই খালি তোমরার মুখর মাঝে লাগবো রে বাবা। জানে কর বিলাই যেলা মারইন, ওলান এক বাড়ি মারি মারি ফালাইতাম। আব্দুল হাসিম, যাগি রে বাবা, যাগি। এরে বা চাচা, তুমি আমার বেইমান হউর, বুঝছো নি? তুমি তো আমারে বুলু থাকতে দামান ডাকতায়, আর কইলায় বড় অইয়া গেলে চুমকিরে আমার গেছে বিয়া দিবায়। ও, অখন ইতা মাত মাতো কিতা লাগি? অখন আমি বড় অই গেছি, তুমার ফুড়ি আমার গেছে বিয়া দিতায় কইছো রে, আমার দিলা অখন। ধুর বেটা, হুরু থাকতে কত এনে কত ঢং করে, আমিও তোর লগে ঢং করছি বেটা। এরে সুনাম দুর্বা বেইমান, মিছা মাতিয়া পার পাইতায় না রে বাবা। আমি কোর্টো গিয়া মামলা করমু, নাইলে আমার বউ আমার গেছে দিলাও, আমার হুরুকালর বউ। তোর হুরুকালর বউ নিতে না নি? কই রে? আমার লাঠিটা কই? এ রে, সুনাম দুর্বা। আমি আব্দুল হাসিম বেঁচে তাই লইয়া পড়ি কি বুঝছো নি? আমার বউরে আমার দেও। তোর বেটা, খাড়া। ও ভাইসাব, যাইও না লগে লগে। ও ভাইসাব। দেখো চাইন, এ আড়ুয়ার লগে হে আড়ুয়া অই গেছে। দেখো চাইন গো সোনা। আইও। হায় রে হায়। যা গো বেটি, খালি তোর কারণে আজকে আমার হায় রে হায়। একমাত্র, একমাত্র তুই বাড়াইয়া লই আইছস। আর নাইলে আমার ফুয়া ইলা বাড়লো ননে, বুঝছস নি? অখন আমি কিতা করতাম? এরে, খবরদার কইলাম, আমারে খালি দুষিও না, আমি কিতা করলাম? নাইলে কিন্তু খুব অসুবিধা অইবো। দেখরায় নি হালার অবস্থা, কি জাত বড় গলায় মাতে। হেই, কিতা অসুবিধা করবে? কিতা অসুবিধা করবে? হে, আমারে চিনস নি? সাবেক আনসার কমান্ডার মদরিছ আলীরে চিনস নি? এক গুলি 18গু পাঞ্জাবি মারছি, রেকর্ড আছে। আর তুই তো এগু টিফা মারি মারিলিমু। দেখরায় নি বে। আচ্ছা, ঠিক আছে, টিফা মারি মারতে অইলে জানি তুমার বাইরে গিয়া মাইরো, আগে আটো, আও। অত সাহস, এই, অত সাহস দেখাস যদি, তে বাড়িত আস কিতা লাগি, এই? এরে বাবা, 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 বাবা। ও ছোট চাচা, ও কিতা করতাম? তুমার আব্দুল হাসিমে গিয়া নানি বাড়িত মান ইজ্জত মারিলা। দে, দে, বেদিশার বাচ্চারে বালা টিকে দে। কিতা লাগি ফাগাসানি করে দে, দে। আমি কইয়া দিছি দে, দে, দে। ই, তুমিও দেখি মারবার লাগি কও। আচ্ছা, ও ফুত, আমি আমার আব্দুল হাসিমরে বুঝাইমু নে। আর তুমরা বাড়ি গিয়া শয়তানি করতো না। দেখরায় নি গো মাইজি, তুমার বেটা আমার লগে মারিত পারে না, অখন মানুষ দি বুলে আমারে মারাইতো। এই আব্দুল হাসিম, দেখতে নি অখন তোরে বাড়ি বাড়ি একবারে। এরে, বেশি অই গেছে কইরাম। আমার সহজ সরল বাবুতারে খালি কুদাও কেনে? ওই, ওই, এরে উঠো। আব্দুল হাসিম বেজেত নাই রে বাবা। দুধ ধরে দিমু, বুঝছো নি? এই, তে তোর সেত আছে না রে? তুই চিনস নি আমারে? তুই কিতা করবে? তুই আস্তে বাড়ি বাড়ি মাথা একবারে দুই খুলি করে দিলাম বাচ্চা গুনা। মেলাইস না, মেলাইস না, মেলাইস না, মেলাইস না। বন্ধ করো। চাচি, চাচাজি, রাস্তাঘাটে তারে মারইন না যান, বাড়িত গিয়া বুঝাউক্কা। হে যেতা হালত লাগাইছে, ইগু তো বিক্রয়র জিনিস, বাদে তো আমরার একটা অঘটন ঘটি যাইবো। হে খালি কথায় কথায় উঠিয়া কয়, "বিয়া করতাম, বিয়া করতাম।" তে কইতাম না নি, ইগু আমার বুড়ো কালর বউ। তুমরা নু কইলা শিয়ান অইলে বিয়া দিবা আমার গেছে। বিয়া দেও না, অখন মিছা মাতো, বেইমান, বেইমান অকল। ও ফুত, তুই ইতা বুঝস না, ইতা তারা ঢং করছইন বেটা। ইতা ঢং মং মারি না গো ভাই। আমার বুড়ো কালর বউ ওগু কবার দিলাইতা। আমি বিয়া করতাম। বিয়া করতে? তোর বিয়ার শখ জাগছে? নানি, আইজ তারে, আইজ। এরে বাবা। এই, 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 দেখো, হো। কিতা লাগাইছো কিতা তুমি আমার ফুয়ার লগে? কিতা করতা? মাস্কারা দিও না। এখান কথার কথা বালা। মাতে মাতে অই গেছে হুরু। আচ্ছা, ইতা বাদ দেও। অনে অখান মাথাত লইয়া বইতাছে নি। হুন রে বাবা, হুন, রমজান। আর তুমরা বাড়ি যাইতো না। আমি যেলান পারি আমার ফুয়ারে শাসন করমু। তুমরা কুনু চিন্তা করিও না। একটু তারে বা নিজর হিসাবে রে বা অখানটা দেখিলাও, বুঝছো? আচ্ছা, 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 যাও। আচ্ছা রে বাবা, যাও। বুঝাইয়া তুমার আব্বারে তুমি কইও। বুঝাও না, তুমারে আগে একটা দেই। তুমি আমার লগে না। তুমি অনো না মাতিয়া, না হইয়া, তারে লহন দিদি, দিদি। এ মান সম্মান লইয়া থাকা যাইবো নি? খালি চাচার ঘরো ভাই করে কুনতা কইতা পারলাম না। হ্যালো, মিস্টার রমজান আলী সাহেব। এ, তুই আমারে ইলা মাতস কেনে গো? কেনে? ইলা মাতাইলে অন্তরর মাঝে প্রেম জাগে না কিতা? এই চাইর পাড়া কউরি, কুনুদিন হুনছত নি পাত্থরর মাঝে ফুল ফুটতে? ও সোনার আল্লাহ, তুমি পাত্থর নি বা? এই, তোরে বালায় বালায় কইরাম, ইনো খেতকুতি দিস না, ইনো খেতকুতি দিয়া কাম অইতো না। কেনে বা, চিরকুমার অইযিতে না কিতা? দরকার অইলে রমজান আলী চিরকুমার সমিতির সভাপতি অইবা, তোর কুনু অসুবিধা আছে নি? আমার কুনু অসুবিধা আছে নি? আমার অত বড় ক্ষতি করবায়, আর আবার জিকাইরায়, আমার কুনু অসুবিধা আছে নি? তোর ক্ষতি? এই, আমি চিরকুমার অইলে তোর ক্ষতি কেমনে অইবো, খান্তা আমারে বুঝাইয়া কছেন। বালা করি চিন্তা করি দেখো, ক্ষতিটা কার অইবো? জানে ওলা কর নানি, আব্দুল হাসিমর লাঠি অগু তোর পিঠিত ভাঙ্গিলিতাম। না, না, না। ও বাবাজি, ই অত গরম অইলে অইবো কিলা? অত গরম অওয়া যাইতো না। ও বেটি মাই, কইয়ার, আমার রমজান বাবাজির লগে ইনো কিতা কররায়? না মানে, আব্বা। না বা চাচা, তেমন কুন্তা নায়। তাইরে কইরাম কারেন্টর লাইনো আত দিতো পারবো নি। তাই উঠিয়া কর কারেন্টর লাইনো আত দিলে জীবন নষ্ট অইযিবো, তাইর ক্ষতি অইযিবো। বাজান, তুমার তো দেখি সাহস কম নায়। আমার একমাত্র ফুড়ি, তুমি চাইরায় আমার ফুড়িরে একবারে মারিলিতা জানে, ইটা তো ঠিক নায়। ওই, ওই আব্বা, তাই আমারে মারার প্রস্তুতি নিছইন নি? ও বেটি মাই, ইগালা আমি সামলাইমু নে। তুমি যাও, বাড়িত যাও, বাড়িত যাও। এই আব্বা, তুমিও। ও যাও রে ফুতাইয়া। ও বাজান, ফুড়ি তো মাশাআল্লাহ শিয়ানা অইছে। বিয়া শাদি দেওয়া লাগবো। দেখিও, বালা দামান অকল পাইবা। বুঝা যায় রে বা চাচা, আমি রায়বার অইগেছি। ঘটকালি ব্যবসা আমি আরম্ভ করিছি। ও চাচা, ই গাঁওত কিতা রায়বার উবার নাই নি তুমার ফুড়িরে বিয়া দেওয়ার লাগি? ও হুনো চাই বেটার মাত, এরে, রায়বার অইছে অখনকুর বেইমান। হকল রায়বার সমান নায় বা। রায়বার দি মাতাইলে হাছায় মিছায় কততা লাগাইয়া কইবো। আর তুমিতাইন তো বাবার গাঁও দেশর মানুষ, তুমিতাইন তো আর ইবায় যাইতায় না, কারণ নিজর মানুষ। আইচ্ছা রে বা চাচা, দেখমুনে, যুদি পাই একগু, জানাইমুনে তুমারে। আয়, আয় রে, বাজান। কইয়ার দেখমুনে কইলে অইতো নায়, বিষয়টা অইছে, যুদি গাঁও দেশর মাঝে অয়, কিংবা মনো করো তুমার লাখান নিজর মাঝে অইতায় না নি, তে আরো বালা, বুঝছো না নি? ঘরর জিনিস ঘরো থাকি গেল। আইচ্ছা রে বা চাচা, দেখমুনে, পাইলে জানাইমুনে। পাইলে জানাইমুনে। ও বেটা, পাইতায় আর কিতা রে? আমি তো যেতা ভাবার ভাবিলিছি, তুমিও তো আমার দামান অইবায়। তবে খালি তুমার বাপর লগে মাত কথা মাতার বাকি। আইচ্ছা যাই, মাতমুনে। কুন বায় যাইতাম, বেটা তো ভুক লাগিছে। ফুড়ি যখন বাড়িত গেছে, বাড়িত যাই। আল্লাহ আল্লাহ, হ্যাঁ। চকুর দেখা এক নজর দেখিলাই। চুমকি কই বেটি? ও চুমকি। ও ভাই, ও ভাই। আব্বা, ডাকছইন আমারে? ও, তুমার এক চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা গো মাই, তুমি যাওগি। আচ্ছা, আচ্ছা। মাশাআল্লাহ ভাইসাব, আমার আর কুন্তা মাতার নাই, আমি অউ ফুড়িগুতারে নিতামগি। ই কিতা কইন চৌধুরী সাব? না করিও না, তুমার ফুড়িগুরে আমার বড় খাইশ লাগছে। আমার ফুয়া বড় নম্র ভদ্র, বিদেশ থাকে। কিতা কইতাম চৌধুরী সাব, কই আপনে আর কই আমি। আমি আসলে না করিও না, ইখানো ধনী গরিব হকল সমান, আমার গেছে কুনু বেশকম নাই। চৌধুরী সাব, ইনো তো খালি আমার একলার ব্যাপার নায়, আমার ফুয়াও আছে, আর ফুড়িরও তো একটা মতর ব্যাপার আছে নানি? অবশ্যই। আমি তার কাছে একটু বুঝিলাই। ওকে, ওকে, সময় দিলাম, বুঝিয়া শান্তিভাবে আমারে কইও। তে আর চৌধুরী সাব, আপনে মাজা আনিয়া খাইয়া যাইবা। আমার ফুড়ি আপনারে নিজর আত দিয়া রান্ধিয়া খাওয়াইবো। ফুড়ির আতর রান্দা খাওয়ার লাগিও তো নিতাম, আইজ আমার সময় নাই, আল্লায় খাওয়াইলে অইন্য কুনুদিন খাইমুনে। চৌধুরী সাব, কিলা যে খালি মুখে আপনারে দিতাম, আসলে ভালা লাগে না। না। কিছু খাইয়া যাউক্কা। না, ইতা তুমি অশান্তি করিও না, অইন্য একদিন আইমুনে, আমার তাড়া আছে, আমার কাজ আছে। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও রমজান, রমজান রে, কই বেটা? এরে, আমারে বিয়া করাইয়া দিলা কইলাম, নাইলে ঘরো জালউলো উঠাইলিবো, সোনা দুরুয়া উঠাইলিবো, যেলা কইরা ওলা। বারোই যাও, আমারে কও বিয়া করাইয়া লইবায়। ও বাবা, আমারে বিয়া করাইয়া দিলা, নাইলে উঠাইলিবো। যেলা কইরা ওলা রে, ও আমি উঠাইলিবো। ও বাবা, আমারে বিয়া করাইয়া দিলাও। ও মাইজি, নাইলে উঠাইলিবো, ও মারি দিমু, মারি দিমু। মারি দিলাম, ওই যাও, মারি দিলাম। দূর। মারি। তুই কিতা লাগাইছো? কিতা হইছে? তুই তো ভাই গো, ভাই, মাইরার আমারে, তোর বাপ তো ঘুম হইতে কিতা শুরু করছো রে? ঘুম হলে তাই মরিও গেলে রে, মাই, আমার কিচ্ছু করার নাই। আমারে কও বিয়া করাইয়া লইতা। না, নাইলে ঘুমো শুইতে হইব। বিয়া, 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 বিয়া একবারে মুখস্থ কইরা বই থাকছো। ও পুত, তারা যদি না দেয় রে বাবা, তে তুই জোর করি বিয়া করিলিবে নি? ইতা আমি কুন্তা বুঝি না গো মাই রে। তুমিতাইন বুড়া বুড়ি দুইজন যাও, বুঝছো নি? মতি মিয়ার বাড়িত গিয়া কও, বুলে আব্দুল হাসিমর বউ গুতিলাম। যদি না তার ওরা নিতে আমি আরবার উঠাইলিমু, যেলা হইরা না গো মাই। ইটা তুই তোর বাপর ঘরো অইলে ইটা, ঘুমো আছইন, আইয়া দেখবে তোরে রুন্দাইবা। ইটা, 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 দিবাই। দিবু তো, দিবু, আমার বউ জানো। ইয়াল্লা গো। এই, এই, গুলাম, গুলাম। এই, কিতা লাগাইছস? তোর খিয়াল কিতা আমারে ফিটতে নি? আমি ফিরতাম কইছি না, আমি ফিরতাম কইছি না, আমি কইছি না, আমার বউগুতা আনিয়া লইতায় তুমি তাই। অউ এক গান, অউ এক বিয়ার গান আছে, গেন্নার, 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 বুঝছো নি? আমার মাথাটা নষ্ট করি ফালাইছে। এই বেটা, ইতা হুরু থাকতে ঢং করা অইছে, তুই অখান মাথাত লইয়া আবো বই থাকছস। হুন, তোর যুদি অইন্য কুনু জাগাত কইনা পছন্দ লাগিয়া থাকে, আমারে ক, আমি আনিয়া দিমু। অইলে ই কিচ্ছা কান্তা বাদ দে। ইতা মানি না, সোনাউদ্দিন ফুয়া। আমি বিয়া করলেও চুমকিরেউ বিয়া করমু। আমার চুমকিরেউ লাগবো। চুমকিরে যুদি আনিয়া দেও, সোনাউদ্দিন ফুয়া, তুমারে আমি ফিটিলিমু, যেলা কইরা বলা রে বাবা। কিতা কইলে, আমারে ফিটিলি? ও ফিটিলিমু তো কইলাম। ইয়ারা খবরদার। খবরদার কইলাম, তুমি কিতা শুরু করছো? দেখলায় নি? তুমি করলায়টা কিতা? হে, তুমি আমার ফুয়ারে কেনে মারলায়? কেনে মারলায়? হে কিতা বুঝে নি? বুঝলে তুমারে কেউ কইলো না নি? হুঙ্গা দিতাম নি, হুঙ্গা দিতাম নি, বুঝে না কেনে, যখন তুই বুঝস না কেনে। এই অশিক্ষিত গন্ড মূর্খ বেটি, তুই বুঝাইতে পারস না অত বড় আত্তি মার্কা ফুয়ারে, কেনে আমার মাথা খাইতে মা ফুয়া। ক্ষমা তো তুমি, তুমি বারো, আমার ফুয়াগুতারে লইয়াও গিয়া, লইয়াও গিয়া, নাইলে তুমি কিন্তু করাইতে পারতা না, আমি কইয়া দিলাম। এ রে বাপ রে, ঘর ইখান কিতা? যা, বাদে কই। বাদে কিতা কইতায়? আমার ফুয়ারে না লইয়া আইতে পারতা না, আমি কইয়া দিলাম, মনো রাখিও। দাদার লাগি, তাও দেশো ইজ্জত বাঁচানি যাইতো না। গুলামর ফুয়া। আরে কিমান দুনিয়াই তা কিন্তু তুলি নাই আমি। আমারে তো চিনছে না। এ মদরিছ, খাড়া, কই যাইতে? আমারে মাতাইও না রে বা ভাইসাব, এমনেউ মরার উপরে খাড়ার গা। তোর অত কষ্ট কিতা? তুমার সামনে তো আমার মুখ দেখানির কথা না। এর বাদে জিকাইরা কিতা? কইতে নানি, অত বড় চিহ্নক দিলে, তোর বড় ভাই অখনো বাঁচিয়া আছি। আমার ফুয়ায় তো আমারে জিন্দা মরা করি রাখিলিছে। এখন কও আমি কিতা করতাম, কই যাইতাম, কিতা, আমার মাথায় কাম করের না। ইগু আড়ুয়া মানুষ, ইগুর কথা সব তোর লগ লইস না। ইগুর লগ যুদি লই না হকল কথা, তে নু ইগিয়ে আমারে আটে মাটে ঘাটে হকল জাগাত বেইজ্জত করার। কিচ্ছু করতে পারতো না। তুই কয়দিন আগে যে তুমার বাড়ি গিয়া কিতা একটা অঘটন ঘটাইয়া তিন বেড়া লাগাইয়া মান সম্মান সবতা মারিলিবো। ইতা দেখো না নি, ইতা আড়ুয়া তুমি বুঝরায়, আমি বুঝরাম, বারো দিয়ে সবে তো আর বুঝের না, হে যে আড়ুয়া, মানষে তো অনেক খাস বন্দি নেরগি। যাউক দে না আমার বাড়িত, আমি যুদি তোর গেছে ফরিয়াদি না অই, তে সমস্যা কিতা? ভাইসাব রে বা, তুমি অইলে আমার মার পেটর ভাই, এর লাগি হয়তো ফরিয়াদ কররায় না, কিন্তু আমার তো বিবেক আছে না নি, আমার বিবেকে কিতা কয়? অনেক কাম কর, বালা এগু কইন্যা দেখিয়া তারে বিয়া দিলাই। আল্লার দুনিয়ার বেটিন আনিয়া দিলে ও, তার মন ভরতো না, তার দরকার অইলো হে বিয়া করলে চুমকিরে করতো। ইটা তো বড় সমস্যা। খালি সমস্যা নায়, বিরাট সমস্যা। এখন কও আমার করণীয় কিতা, আমি কিতা করতাম? আচ্ছা, তুই কুনু চিন্তা করিস না, এগু আমি দেখমুনে। এরে, আরেকটা কথা নু, আমার ফুড়ি চুমকির নু বিয়া লাগাই দিরাম। আলহামদুলিল্লাহ, ই তো খুশির খবর। ভাইসাব, দামান যুদিন বালা অয়, বংশ যুদিন বালা অয়, বালা বুরা সবতা দেখিয়া দিলাও, দিলাও, আলহামদুলিল্লাহ করিলাও। দিলে রে ভাই, তুমরারে লইয়াও দিমু রে ভাই, বুঝছো নি? তুমরারে থইয়া কিচ্ছু করতাম না রে ভাই। আচ্ছা, ঠিক আছে ভাইসাব, তে আমি যাই। ও, তুমিও যাও, আমার লাগি দোয়া করিও, আমার ফুয়া আব্দুল হাসিমরে আল্লায় একটা বউ দোয়া আছে রে ভাই, দোয়া আছে। আমি বড় পেরেশানিত আছি। কিতা করতে কছেন আর ডাল ফালা লাগাইয়া? মাইনষর উরি গাছো উরি ধরিয়া মাইনষে বেচের, আর আমরার খবরও নাই। মাই গো মাই, তুমি উরি যে খাইলিতায়, উরি খাইতা কই থাকি? তুমারে যে কইছি প্রতিদিন বিকালে আড্ডা না দিয়া, গাছ চক্কর না দিয়া, ঠিক মতো পানি দিতে, তুমি পানি দিছো নি? গাছো পানি দিছো না, তাইন আবার উরি খাইলিতা। দেও, ডালুগু দেও। আর কাম নাই, আর কাম নাই, তো ফালা। আইও যাই গি অখন বাড়ি। হ্যাঁ ভাইসাব, দেখি না কেনে, ধরলে তো ধরতে পারে। ও দেখো না, হেরা বাড়ি, কয়দিন আগে তারা অখানো তো কইরাম, তারা ডেইলি বেচে, খারো আমরারে দেও। তুমি ঠিক মতো গাছো পানি দেও প্রতিদিন, দেখবায় নে। হুন গো বইন, তুই তোর ডাল ফালা লাগানিত লাগছত, লাগা। আমি বেকার সময় নষ্ট করতাম পারতাম না। ধরার অইলে কুন দিন উরি ধরলো। দেখছো নি ভাইসাব, তুমার মাঝে এক জিরিও সবুর নাই। তুমার মাঝে যদি সবুর থাকতো, তাইলে ঠিকউ তুমি প্রতিদিন পানি দিলা না, আর খেজির খেজির উরি নিয়া বেচলা অনে। অততা না মাতি এখন গাছো ইয়ে দো, যা, যা। সবর না থাকায় অতদিন আমি না কাম করছি না নি? কিতা করো তুমি গো ভাই লোক, কিতা করো? আর কিতা গো বইন? ও দেখো না, ভাই বইনে মিলিয়া এখন উরি গাছর লগে যুদ্ধ করাম। প্রত্যেক গাছো উরি আইছে, আমরার গাছো কোনো ফুলও আইছে না। ভাই বইনে এখন চিল্লাইরাম। উরি তো ফালাইয়া। ও আপা, হুনলাম তুমি বুলে বিয়ার লাল শাড়ি পরিলিতায়। এই সুমি, ইতা আবার কি জাত মাত মাতস? হায়া শরম কিতা একবারে ধুলিছস নি? বেলাজ বেহায়া বেটি। আমার হায়া শরম লইয়া বইলে অইবো নি গো বইন? তে কিতা করতে? তোর মন মন কিতা রাস্তাঘাটে ওলান বেশরম লাখান মাততে নি? না, মাততাম নায়। তুমি তো যাইবায় গি। ঘর খালি অই যাইবো। তুমার ঘর খান আমারে আনিয়া দিলাও। সোনা মাই গো, তলে তলে ওটা চলের নায় নি? এই চুমকি, ইগুর কথাত কান দিস না। ইগু বেহায়া লাখান নানি, আমার খরে পড়ি থাকছে আইজ 2-3 বছর ধরি। আমি পাত্তা দিরাম না। ইতা কইয়া তো তুমি পার পাইতায় না। এই চুমকি, তুই কিন্তু অখন বেশি মাতিলি রে। আমি হাছা মাতরাম তো, তার লাগি বেশি মাতিলিরাম। তুমি যদি তাইরে সায় না দিতায়, তাইলে তো এক হাতে তালি বাজলো না অনে। তাই টাইম মতো জাগাত আইছে, কিতা লাগি? দুইওজনের তালি মনে একলগেউ বাজের। এরে গো, আমি তো আর প্রেম করছিলাম না, তুমি দিছলায় লারা, তুমার লারা পাইয়া আমি লাইনো অইছলাম খাড়া। এই, বেরেক, খাড়া, খাড়া, আর আগুইস না। বালায় বালায় আমার চকুর সামনে তনে হরিয়া যিগি। ভাইসাব, সত্য কুনুদিন ছাপা থাকে না। আসমানো চান উঠলে যেলান সবে দেখইন, হাছাখানও সবে দেখরা। তুমি শাক দিয়া যতউ মাছ ঢাকার চেষ্টা করো না কেনে, কুনু লাভ অইতো না। ও মাই, তুই দেখি তাইর পক্ষে গেলেগি। সত্য মিথ্যা যাচাই করি মাতিস, আন্তাজি মাতিস না। ভাইসাব, বুঝছি, বুঝছি, যা বুঝার বুঝিলিছি। নিজেরে এখন নানি হে, তুমাতান মাঝখানো কাবাব মে আড্ডি লাগের, তুমিতাইন ফিরিত করিয়া যাও। কাম যদি শেষ অয় তে বাড়িয়ে ঘরে আইও। এই চুমকি, এই, তুই আমার আপন বইন হিসাবে আমারে বাঘুলির আতো তুলিয়া দিয়া গেলেগি নি? তুমার কিতা আমারে মনো অয় নি, বাঘ না ভাল্লুক মনো অয়? এই, তোরে বাঘও নায়, ভাল্লুকও নায়। আমি একটু নারী জাতিরে ডরাই, বুঝছত নি? ইয়ালা, তুমি কই যাও তে? চুমকি আফা গেলে অখন দুই গাল মাতমু নে। দূর। ও দিকটা শুনো, দূরিয়া। দূরি খাড়া। আইজ কই যিতা শুনা দূরি। আমি আব্দুল হাসিম বেচের তাই। ক তুই আমার বউ অইবি। আচ্ছা, আব্দুল হাসিম ভাই, আমারে একটা কথা কও চাই। 2 দিন বাদে বাদে কিতা ভূতে তুমার মাথাত লাড়াচাড়া দেয় নি? চাইও তুমি কুনুদিন আমার সামনে পড়বায় আর। তে তুই আমার হুরুকালর বউ অইলে কেনে? অখান তো আমারে কইলে। দূর হ বাবা, আমি আবার তুমার বউ অইলাম কুনদিন থাকি? আমার তো মনো অয় না আমি জীবনেও তুমার লগে কুনুদিন খেলছি করিয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি বেইমানর ফুড়িয়ে কিলা বেইমানি মাতে। এই, হুরু থাকতে তোর লগে আমি কত টালিগটি খেললাম, বুঝছত নি? আর তোর আমার খেলা দেখিয়া নানি, মাইজিয়ে বাবায় আর তোর বাপে নু কইলা, আমার লগে তোরে বিয়া দিবা। তে অখন কেনে আমার বউ অতলা কথা কইলা? কিতা রে আব্দুল হাসিম, তুই দেখি আমার বইনর কল লইলে, মাইর খাইতে না কিতা? এ রে, শুনাও দুর্গা, আব্দুল হাসিম বেচের তাই। এ রে, তুমার আত থাকলে আমার আত নাই নি। তুমারে রে ভাই, এমন বকতিন মারমু না, নাকানি ফাটাইলিবো, কইলাম। খালি রে বেটা, আপন চাচার ঘরো ভাই অইয়া বিপদি বানাইলছত। আর নাইলে দেখলো নে তোরে এমন উড়া দিলাম অনে। এ চুমকি, তুই যা গি, আমি তারে দেখরাম। সামলা তারে, আর দিমু না। কিতা করবে? পিটিলিমু বুয়া। এরে বুয়া, পিটিলিমু, পিটিলিমু, পিটিলিমু। তুই আমারে পিটতে না, আমি পিটতাম। এরে আমি, এই, হারামজাদা, হারামজাদা। আমার বইন দেখলাম না, তুই দেখাই দিবি। কত বড় সাহস। কি সুন্দর করে আমি পিটমু, পিটমু করে আমি পিটমু। দিলে এখন বালা করে দিমু। কই বা আব্বা? ও আব্বা। আব্বা! এই, কিতা বে, কিতা অইছে? ইয়া আল্লাহ, কিতা অইছে কইরায় নি? তারে যদি দেই না নি, বালা করি দিমু অখন। কারে বে? আর কারে? তুমার আপন ভাইর ঘরর ভাতিজা আব্দুল হাসিমরে। মান সম্মান মারাত লাগি গেছে বা আব্বা। অখন আর সইজ্য অর না। কই? এ আইছে নি? এ আব্দুল হাসিম, কই? এ আব্দুল হাসিম কই বে? ইনো আইছে না বা। রাস্তাত চুমকিরে পাইয়া যা তা মাতের। মাইনষে হুনলে ইজ্জত থাকবো নি বা। আমি তার বাপরে অত করি বুঝাইলাম যে তারে বুঝাইতো, এরপরে হে বুঝে না নি। সুজা আঙ্গুলে ঘি উঠে না আব্বা, আঙ্গুল একটু বেঁকা করা লাগবো। হুনো রে পুত, তা পারে না, পানির সেত মারলে আটুত লাগে, অউ তো নিজর মানুষ, বাদ দেও, ইতা বাদ দেও রে পুত। অউ কারণেউ তো আইজ পর্যন্ত হে আমার আত থাকি বাঁচিয়া আছে, আর নাইলে তারে কুন দিন দুনিয়া থাকি উঠাইলাম। তা পারে না রে পুত, ইতা মাতিও না। আর তুমার বইনরে তো আমরা অইন্য খানো বিয়া দিলাম, তে মাতিয়া কিতা করতায়? ইতা যেতা বেইজ্জতি মাত মাতে বা, এমনও অইতো পারে বিয়ার দিন বিয়া ভাঙতো পারে। না, না, আমার বিয়াই সাব অত বেআক্কল নায়, তাইন অবশ্যই বুঝবা। তুমি থাকো তুমার বুঝাবুঝি লইয়া, আমি তারে পাইলে পিটমু, আর নাইলে তারে কও আর বাড়াবাড়ি করতো না। চুমকি কই? অনু তোর আগে আইলো বেটা। এ চুমকি, চুমকি, এ তুমি আর দিবে না, হইলে পারো। আর বাপ করে কিতা? ও ভাইজি, ভাইজি। ও বাবা, বদলি তো লইয়া বাবা, বারো। ও বাবা, বাবা, বারো, বারো রে, বারো। ই কিতা, তুই স্কুলো যাইতে নি? স্কুলো নাই রে বাবা। তে? আমি অনশনো যাইতাম। কুনান অনশনো বে? এই, কুনান অনশনো যাইতে? কুনান অনশনো যাইতে? শোনা দুর্গা, খানো খাইয়া দেয়া বুঝছো নি? আধা কথা অইলায় রে বাবা। ও অনশন বুঝো না নি? প্রেমিকার বাড়ির দায়রে চাইতে বওয়ার নাম অইলো অনশন, বুঝছো নি? তাই যত সময় আমারে নানি, তার ফুড়ি আমার গেছে বিয়া দিতা নায় নানি, অত সময় রে বাবা আমি অইলো তারার দায়রে চাইতে বইনু, বুঝছো নি? আর তারারে খালি মরার ডর দেখাইমু, মরার ডর দেখাইমু, মরার ডর দেখাইমু রে বাবা। ও শেষমেশ ওখানতা রইছিল নি বাকি আমারে ও বেইজ্জত খানতা করাইতে, হ্যাঁ? ও বেটা, কিতার অন্বেষণ? আর তুই কই যাইতে? আর তুমি কিতা কও, এ শেষমেশ তোমারে বেইজ্জত করাইতো? গন্ডমূর্খ বেটি, তুমি বুঝবায় কিতা? হে যাইতো ভাইসাবর বাড়ি, গিয়া হনো হে অনশন করতো। অনশন মানে অইলো গিয়া, হে ও তারার দাইরে শেষে পড়ি থাকবো, পড়িয়া কুন্তা খাইতো না, এরারে ডর দেখাইবো, মরি যাইবো, মরি যাইবো, মরি যাইবো কইয়া চাইবো চুমকিরে বিয়া করতো, ও প্রস্তাব দিবো, বিয়া দিলে হে বাঁচবো, আর নাইলে বাঁচতো না, মরি যাইবো। অগুর নাম অইলো অনশন, উঙ্গা গন্ডমূর্খ বেটি। তে তানর ফুড়ি আমারে যে বিয়া দেয় না কেনে? আমার হুরুকালর বউ। ও ভাইজি, তে আমি এইটাও যাওয়ার লাগি দোয়া করিও। এরে হুনো, আমি গিয়া কিতা কইমু জানো না নি? আমি তারার দাইরে দাইরে বইয়াও কইমু, হুরুকালর বউ ফিরত দেও, হুরুকালর বউ ফিরত দেও, হুরুকালর বউ ফিরত দেও। হেই! বন্ধ কর। একবারে পিটিয়া তোমার তক্তা বানাই। এরে শুনো, শুনো, তুমি আমারে যাইবার দেও। নাইলে না, ও যে কান্দন উঠছি না নি। আমি কোন দিন যে রে বাবা কান্দন বন্ধ করবো, আমি নিজেও করতে পারতাম না, বুঝছো নি? না রে পুত, না রে পুত, তুই কান্দিস না রে পুত, কান্দিস না। তুই কান্দলে না নি, মাইর বুকের মাঝে কিতা কিতা করে। কিতা কিতা করে নি? কিতা কিতা করলে গো ভাই, আমারে যাইবার দিলাও, বুঝছো? হাছা নি? হাছা? তে যা, খালি যা। খালি এক ফাড়া একবার দেখবে, এমন বাড়ি দিমু, বাইড়াইতে বাইড়াইতে কাঞ্জি মরা করিলিমু, যেগু মাটিত পড়বো, ওগু তুলিয়া খেসমু। কিতা? আমারে মারতায় নি? আমারে যদি খালি মারো রে, ওরা নি, নাকানির মাঝে এমন বক্সিং দিমু, বুঝছো নি? আব্দুল হাসিম বেচেত না। কিতা কইলে? আমার নাকানি উঠাইলিতে বক্সিং মারিয়া? দেখলে নি গো শাবানা, দেখছস নি? দেখছস নি কিতা করছে? হে কয় কিতা? এই আমারে বিগড়াইস না, শাবানা, সামলাইলা ফুয়ারে, আমারে বিগড়াইস না। আমারে যদি বিগড়াইলায়, তে মদরিছে দিলে বালা করি দিবা। ই মদরিছে দিলে বালা করি দিবা, আমি যাইমু। এই, ঠেং সিধা এক বাড়ি এনে শুনবা লাগি। যাইতো না বাবা, খালি মারো কেনে? আমি যাইতাম না, বাবা। আচ্ছা, আয়, করো, করো। আটো রে বাবা। এই, এই, এই। আয় রে, আয় রে, জঞ্জালো পড়লাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও মদরিছ ভাই, দুইজনে দেখি বড় পেরেশানি অইয়া কই যাইরা, কই ইতা? আর মাতিস না রে ভাই, আমার আড়ুয়া ফুয়া এই আব্দুল হাসিমে আমারে পেরেশানিত ফালাইছে। আমার মান ইজ্জত মনে হয় আর বাঁচাইতাম পারলাম না। কেনে বা, কিতা করছে? তেমন কুনু ভুল করছে না ভাইসাব। যা ভুল করবো অখন, তারা করাইয়া লওয়ার। এই চাইর বারা খাউরি, তুই আর সাউন্ড ছাড়িস না, আর নাইলে নু মদরিছে দিলাইবা, জানো তো, মদরিছে দিলে বালাইলায় দেইন। সবতাত খালি মাতবো, সবতাত ফাকনামি করবো, অউ ফাকনামি করি করি ফুয়ার লখম লাম্বা করছো। বুঝলাম না, ও মদরিছ ভাই, এখনো তো কুন্তা বাগাইয়া কইলা না, ঘটনা কিতা? বিষয় আর কিতা, তেমন কুন্তা উন্তা নায়। আমার বড় ভাই যে মতি মিয়া, মতি মিয়ার ফুড়ি অইলো চুমকি, অখন হে পাগল অইগেছে, চুমকিরে বিয়া করিলিতো, বুঝছো নি? এখন ইগু সম্ভব নি, হি? অউ তারে বিয়া দেই না কেনে, অউ হে পাগল অইগেছে। চিন্তা করো, ও মদরিছ ভাই, মতি ভাইর ফুড়ির বিয়া নু হুনলাম চৌধুরী সাবর ফুয়ার লগে ঠিক অইগেছে। তে হি, ই আব্দুল হাসিমে গিয়া বিয়ার মাত মাতলে কাম অইবো নি? ইতা কত বড় বংশর মানুষ বা। আচ্ছা ভাইসাব, আপনে কইন চাইন, চৌধুরী সাবর ফুয়া তো কিতা আমার ফুয়া কুনু অংশে কম নি? অউ দেখতে আর কি একটু সহজ সরল। জানে কর গো বান্দি, অউ লাঠি দি মারিয়া তুমার মাথা ফাটাইয়া একবারে বিলাইর বাইচ্চা লাখান ফুটবল বানাইয়া খালি গোল দিতাম উষ্টাইতাম। না, না, আর জীবনে কিতা পারলায়? তুমি তো অক্সিনও পারো, আমার লগেও পারো। পারলায় না তো তুমি তুমার ভাইর লগে, তুমার ভাইরে ইখান জিগাইতায়। ছোট থাকতে মানতো নি, আমার ফুয়াগুতারে লটকাই রাখছে। তানর ফুড়ি দিলাইলে এমন কিতা ক্ষতি অইলো নে তানর? বাহ, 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 ঘটনা সত্যি, তবে সাক্ষী দুর্বল। জি ভাইসাব, অউ কথা কানো, আমার কথা নানি, কুনু সাক্ষী প্রমাণ নাই, যার কারণে আজকে কিতা অইছে? কিলা চাইরা? কিতা অইছে গো? তোর ক্যাসেট বন্ধ করতে নানি, ফিতা যে ঘুরতে আছে, হায় রে হায়, ইগুত কিতা ময়লা উলা লাগিয়া কেচ মারে নানি, বুঝছস নি? এ ফুরুতালি, আমি তো বা বড় একটা ঝামেলার মাঝে আছি। তুই আমার লগে কানু আয়, আমার ফুয়া আব্দুল হাসিম গেছে, অউ বাড়ি গিয়া কুনু ঘটন ঘটাইবো, তুই আমার একটু সাহায্য করতে পারবি? না, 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 ভাইসাব, আমি ভাই গিয়া কিতা করতাম আমি? তুই গিয়া কিতা করতে? গিয়া কুন্তা করতে পারস না পারস, অন্তত পক্ষে অগুতারে গছবে নে, আমি দিলাইমু নে। চুপ, ও ভাই, আটো, আমার ফুয়ার কান্দা থাকি যাইতাম, দৌড়িয়া। ভাই। অউ দেখ, দেখিলাম গুয়ামুরি আসি ধরো, এইখান কথার কথা কইছি বে, আটো আমার লগে, এইখান কথার কথা কইছি। আওয়া লাগবো না নি? চৌধুরী সাব, আপনার বিষয়টা লইয়া আমার ফুয়ার লগে মাতিছিলাম, আমার ফুয়া খুব খুশি অইছে আপনার। আলহামদুলিল্লাহ। এখন কও, তুমি তাইন কিলা খুশি অইবায়? তালই সাব, শরম দেইন না যেন। আপনার ফুয়ার বউ আপনে নিতা, যেলা সুন্দর অয়, অলা নেউক্কা। শুনিয়া বড় খুশি অইলাম। এ রে, শুনো হুজুর ভাই, আমি আইছি রে বাবা, বুঝছো নি? আমার হুরুকালর বউ আমারে দিলাও, নাইলে আমি অনো অনশন করবো, বইলাম। এ আব্দুল হাসিম, তুই ইতা ঘরো যা। ঘরো যাইতাম না, আমি অনো বইছি রে বাবা। আমি অনশনো লামি গেছি রে বাবা, যাই রে, যাই রে। এই, কিতা শুরু করছত? তোর খেয়াল কিতা? এ রে, শুনো, হুন, দুর্গা বাট্টি, বাট্টি। এ রে, হুন, বেশি বাতিজা না করলা, ও আমার বউ আমার কাছে দিলা। নাইলে খুব অসুবিধা অইবো, কইলাম। আব্দুল হাসিম তো আপনে চিন্তা, এটা আমার পাগল বাতিজা। এই আব্দুল হাসিম, তুই ইনো কিতা লাগি? আয়, বাড়িত আয়। না, বাড়িত আয়। বাড়িত যাই না। আগে আমার বউ ঘর থাকি বার করিয়া দেও। ওখান আগে পয়সা না করো রে বাবা। শুনা বাবা, শুনা বাবা, তুমি বাড়িত আও, বাড়িত বইয়া আমরা সবে মাতি, এরপরে যেলা করবো, কখন বাড়িত। ও, তোমার কাছে না, বন্ধ করো। ভাই, বিষয়টা অনেক রহস্যজনক আমার মনে হয়। বিষয়টা আমি কইরাম, আমি কইরাম বিষয়টা। আমার ফুয়া আব্দুল হাসিম ছোট আছে, আর আমার ভাতিজি চুমকিও ছোট আছে। অউ হিসাবে আমরা একটু ঢং ঢাং করতাম। আব্দুল হাসিমর মায়, আমার ভাবিয়ে মিলিয়া কইতা যে আমরা অগুন্তরে বিয়া দিলাইমু, বুঝছইন নি? অউ হিসাবে আমরা ঢং তামশা করছি যে চুমকিরে বিয়া দিমু আব্দুল হাসিমর গেছে। অখান হে মনো লইয়া বইতাছে। আর হে তো অখন গায়ে গতরে বড় অইগেছে, কিন্তু তার বুদ্ধি শুদ্ধি এখনো নাই। তুমি কও। ইখান আর ফুয়ায় ভুলতো পারের না। হুরু থাকতে যে আমরা ঢং করছি, ইখান আর ভুলতো পারের না। অউ মনো লইয়া বই রইছে, চুমকিরে বিয়া করতো, অউ খালি বউ বউ কইয়া চিল্লায়। ই দুষ তো ভাইসাব আপনারার, খালি আপনারার নায়। আপনারার লাখান আমরার সমাজো অনেক মানুষ আছইন, হকলরউ সমস্যা অটা। হুরুবেলা কয় কিতা জানো নি, আমার ফুড়িরে দিয়া তুমার ফুয়ারে বিয়া করাইলিমু, তুমার ফুয়ারে দিয়া আমার ফুড়িরে বিয়া করাইলিমু। এই বিষয়টা নায় নি, বাইচ্চাইন্তর মাথাত গিয়া নায় নি গাঁথি যায়, ইটা হুরুতাইন্তর মনো প্রভাব পড়ি যায়। অবশ্যই, আর অউ প্রভাবর কারণে আব্দুল হাসিমে চুমকিরে বিয়া করতো চার। এর লাগি নায় নি, আমরা অভিভাবক অকল দায়ী। হুরু বাইচ্চাইন্তরে হুরুবেলা ইতা কওয়া ঠিক নায়। আব্দুল হাসিম, ইতা তুমারে লইয়া ছোটকালর ঢং করছে। অখন যে তুমার বিয়াও না চুমকির লগে, ইটা মনো করো তুমার কপালো নাই। ওই রে বাবা, ও আব্দুল হাসিম, কইয়ার অখন যে চুমকির লগে তুমার বিয়া অর না, এর লাগি তুমি মন খারাপ করিও না। আমরা নায় নি তুমার বাপর লগে মার লগে মাতিয়া সুন্দর চাইয়া কইনা একটা আনিয়া দিমু নে। অয়, অয়। আগে আমার চুমকি গুতা বিয়া অই যাক, এরপরে আমার ভাতিজা আব্দুল হাসিমরে ধুমধাম করিয়া বিয়া দিমু। এরে বাবা আব্দুল হাসিম, তুমার লাগি বাবা সুন্দর দেখি কইনা বেটি আনিয়া দিমু, তুমি বিয়া করবা, বুঝছো নি? অখন বাড়িত। শুনো অন্দুর ভাই, তে তো হুরুকালর বউর বিয়া আগে, তে তো আমি বিয়ার মাঝে লালি ডান্স দিমু। আইজ ময়নার গায়ে হলুদ, কাইল ময়নার বিয়া।